지금부터 GitFake를 사용하는 방법, 설치하는 방법을 소개해 드리겠습니다 저는 강의를 많이 하는 편인데 강의를 할 때마다 설명을 위해서 의미 없는 커밋을 만들어야 될 때가 많거든요 또 Git을 연구할 때도 이것저것 실험을 할 때 커밋을 많이 해야 되는데 그때 너무 귀찮은 거예요 그래서 GitFake라는 프로그램을 만들었습니다 이 영상에서는 GitFake를 사용하는 모습을 먼저 보여드리고 설치하는 방법도 소개해 드리겠습니다 우선 저는 현재 디렉토리를 저장소로 만들었고요 아무것도 없는 상태입니다 이 상태에서 GitFake하고 엔터를 치면 보시는 것처럼 put.txt라는 파일이 만들어졌고 그 파일의 내용은 보시는 것처럼 현재 시간이 적혀 있습니다 그리고 버전이 하나 생성이 됐는데요 그 버전의 내용은 보시는 것처럼 현재 시간을 컨텐트로 하는 커밋 메세지로 하는 버전이 자동으로 생성된 거죠 제가 다시 GitFake를 하게 되면 put.txt의 내용이 현재 시간으로 변경이 됐고요 이렇게 리플레이스가 된 거죠 그리고 제가 GitLog를 해보면 보시는 것처럼 두 번째 버전이 생긴 것을 볼 수가 있습니다 이런 식으로 여러 개의 버전을 만들고 그 여러 개의 버전들을 지우고 돌리고 체크아웃하고 하면서 여러 가지 실험을 해 볼 수가 있을 거예요 그런데 현재 시간은 너무 복잡할 수 있죠 그래서 GitFake라고 하고 마이너스 C는 컨텐츠의 줄임말이고요 제가 여기다가 1을 하게 되면 put.txt의 내용은 이제 1로 바뀌었고요 GitLog를 하면 컨텐츠 1로 바뀐 것을 볼 수가 있습니다 이런 식으로 2라고 하고 3이라고 하고 4라고 하면 보시는 것처럼 자동으로 이 파일의 내용이 바뀌고 커밋까지 만들어지는 걸 볼 수가 있습니다 그런데 저의 put.txt는 계속 내용이 리플레이스 되고 있어요 그런데 원하는 게 리플레이스가 아니라 끝에다가 추가하는 걸 수도 있거든요 그런 경우에는 GitFake-A, add의 줄임말입니다 그리고 마이너스 C, 그리고 5라고 하고 엔터를 치면 put.txt의 끝에 5가 붙게 되고 log는 똑같이 생성이 됩니다 이런 식으로 6, 7, 8 이렇게 하게 되면 계속해서 내용이 추가가 되게 되는 것이죠 그리고 파일의 이름인 put.txt가 마음에 들지 않는다면 간단하게 이 끝에다가 f, 그리고 code.txt 하고 엔터를 치면 보시는 것처럼 code.txt 안에 내용이 추가된 것을 볼 수가 있습니다 이 프로그램을 설치할 때는 GitFake라고 하는 이 파일의 내용을 카피하고요 그리고 윈도우용 GitBash이나 또는 포직스케어 시스템에서는 usr.local.bin 디렉토리로 이동을 하면 사용자가 설치한 프로그램을 전역적으로 실행할 수 있는 프로그램이 위치하는 디렉토리입니다 이 디렉토리에다가 저는 GitFake라는 이름의 파일을 만들고요 그리고 이미 해놨네요 이렇게 파일의 내용을 붙여넣기 한 다음에 저장합니다 그리고 이 프로그램이 실행될 수 있도록 실행 권한을 주는데요 sudo 관리자 권한으로 changeMode 실행 권한을 바꾼다 라는 뜻이죠 모든 사람에게 x 권한을 준다 뭐에 대해서? GitFake에 대해서 엔터를 치고 비밀번호를 입력하면 됩니다 이렇게 GitFake라는 프로그램이 권한이 생겼죠 또는 이 GitFake라는 이 프로그램을 저장한 디렉토리를 이 pass 환경 변수에 등록을 하셔서 어디서든지 실행될 수 있도록 해 주시면 됩니다 그렇게 해 주시면 이 Git이 GitFake라고 했을 때 Fake라는 이름의 기본 명령어는 존재하지 않거든요 그러면 Git-Fake라고 하는 이름의 프로그램을 실행할 수 있는지를 확인해서 실행할 수 있다면 걔를 실행해 주는 거예요 이런 원리를 통해서 동작하는 아주아주 간단한 프로젝트입니다 이 프로그램은 보시다시피 bash 스크립트로 작성된 정말 심플한 프로그램이거든요 저 bash 처음 써봐요 그래서 필요하신 기능이 있으시면 마음대로 포크해서 추가하시면 되고요 또 저한테 기여를 해 주시고 싶으신 분들은 풀 리퀘스트를 해 주시면 되겠습니다 감사합니다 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 고맙습니다 Wo the wrath 거꾼